สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ค่ะ เอฟซีเก่าที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ กราบขอบพระคุณเป็นอย่างสูงทุกท่านเนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงเด้อค่ะ ลาวพัฒนา มื้อนี้เจ๊ตาจะวางลาวพัฒนาต่อค่ะ วันที่ 17 เนาะ ต่อกัน กราบขอโทษขออภัยแทนเจ๊ปากแดงเด้อค่ะ เอฟซี บ่เข้าบ่มา 395 สามตัวบน 63 ล่างค่ะ กราบขออภัยแทนเพิ่น เจ๊ปากแดงสองงวด มิดทั้งสองงวดเด้อพี่น้อง เจ๊ปากแดง เอา มื้อแลงนี่เป็นงวดที่สามแล้ว เจ๊ปากแดงเจ้า เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ กราบขอบบุญขอบคุณสำหรับแนวทางเจ๊ปากแดง ลาวออกปั๊บเพิ่นส่งมาให้ปั๊บโลดเนาะพี่น้อง บ่ว่าจะเข้าจะหลุดก็เป็นกำลังแรงใจให้กันคือเก่าค่ะพี่น้อง ไม่มีแนวทางก็ไม่มีช่องเนาะ ไม่มีเอฟซีกะไปบ่ได้ต่อบ่ได้คือกัน แม่นบ่ ต่างคนต่างน้ำพึ่งเรือเสือพึ่งป่าเนาะพี่น้อง อาศัยกัน เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ บ่ว่าจะเป็นเอฟซี บ่ว่าจะเป็นหลายๆเซียนเนาะ แล้วก็ทางช่องของเจ๊ตาพารวยเนาะค่ะ เป็นคือพี่คือน้องกัน ให้กำลังแรงใจกันเนาะค่ะ กราบขอบบุญขอบคุณหลายๆค่ะ เจ๊ปากแดงค่ะ ลาวพัฒนา มื้อแลงเฮามาลุ้นกันใหม่ ไปต่อแจมือใหม่ค่ะ กับเจ๊ปากแดง เด่นค่ะ เพิ่นให้ 4 กับ 9 สองตัวสี่หางค่ะ 49 48 91 90 เบิ้ลค่ะ 44 กับ 99 สามตัวสองหางค่ะ 490 449 เด่นค่ะ เน้น 4 รอง 9 เน้นสองตัวสองหางค่ะ 48 กับ 90 สามตัวเน้นหางเดียวค่ะ 490 ไผจะตามต่อกับเจ๊ปากแดง เอฟซีเจ๊ปากแดงเนาะค่ะ ไผจะแจมือใหม่กับเพิ่นมื้อแลงก็แคปหน้าจอค่ะ เตรียมแคปหน้าจอแล้วไปต่อเนาะ เจ็ดเซียนดังคือเก่าค่ะคลิปนี้ เจ๊ปากแดง อ้อน้อยนำโชค ล็อกเทียนทะเล เซียนอุบลคนโก ดาดาพาปัง ตาบรรทัด รับสายด่วนค่ะ เจ็ดเซียนดัง เจ๊ตาอ่านชื่อให้ฟังแล้วเนาะพี่น้อง อ่านชื่อให้ฟังแล้ว ได้ยินชื่อแล้ว ตามของผู้ใด เซียนใดกะเบิ่งไปนำกัน ชมไปนำกัน พิจารณาไปนำกันกับเจ๊ตาเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน เอาที่เฮามักเฮาชอบเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะ อ้อน้อยนำโชคค่ะ วันที่ 16 ที่ผ่านมา ลาวพัฒนาออก 395 สามตัวบน 63 ล่าง เพิ่นหลุดไปเนาะค่ะ อ้อน้อยนำโชค กราบขอโทษขออภัยแทนเพิ่น วันที่ 15 เพิ่นเข้าไปอยู่เด้อค่ะพี่น้อง สองงวดเนาะค่ะ ประวัติเจ๊ตาให้เบิ่ง อ้อน้อยนำโชคเพิ่นก็เข้าไปงวดหนึ่งอยู่เด้อค่ะ เพิ่นบ่กล้าเข้าสองงวดเนาะ เป็นหยังคือบ่กล้าล่ะเจ๊ตา จักเพิ่น ก็มาตามต่อไปใหม่เนาะ แนวทางใหม่เพิ่นได้มาแล้วค่ะ มาแจมือใหม่มื้อแลง ลาวพัฒนากับอ้อน้อยนำโชค สองงวดเข้างวดหนึ่งค่ะ สองงวดหลุดไปหนึ่งงวด อ้อน้อยนำโชค เด่นค่ะ เพิ่นให้มา 3 กับ 2 สองตัวสี่หาง 32 31 25 24 เบิ้ล 33 22 สามตัวค่ะ สามหาง 331 231 324 เด่นค่ะ 3 กับ 2 สองตัวค่ะ เน้น 32 กับ 24 สามตัว 324 แคปหน้าจอค่ะ ไผจะตามกับอ้อน้อยนำโชคเนาะ พิจารณาแนวทางใหม่ของเพิ่นคือมื้อนี้ค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบคุณขอบคุณอ้อน้อยนำโชคหลายๆค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาตามต่อค่ะ มาตามต่อไปใหม่ ไปต่อไปใหม่กับเจ๊ตาพารวยค่ะ ในช่องยูทูบ แล้วก็ล็อกเทียนทะเล ตามต่อมื้อแลงค่ะ ตามต่อมื้อแลง ล็อกเทียนทะเล มื้อคืนนี่ 395 63 สองตัวล่าง หลุดไปค่ะ ล็อกเทียนทะเล สองงวด กะเข้าไปหาตัวหนึ่งค่ะ หลุดสองงวดค่ะ ประวัติล็อกเทียนทะเล หลุดสองงวด หลุดไปสองงวด เลขล็อกเทียนทะเลลาวพัฒนาเด่นค่ะ เด่น 4 กับ 7 สองตัวค่ะ สี่หาง 47 46 74 70 เบิ้ลค่ะ 44 เบิ้ล 44 กับ 77 สามตัวค่ะ สามหาง 470 447 746 เด่นค่ะ 4 กับ 7 สองตัวเน้น 47 กับ 70 ค่ะ สามตัวเน้นหางเดียว 470 ล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเด้อค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ เอามาต่อกันด้วยเซียนอุบลคนโก้ค่ะพี่น้อง เอาเซียนอุบลคนโก้เพิ่นเข้าไปอยู่ค่ะ ห้าตัวหนึ่ง เซียนอุบลคนโก้ค่ะ เพิ่นเข้าไปห้าตัวหนึ่งอยู่ สามตัวลาวพัฒนาเมื่อคืนนี่ 395 63 ค่ะ เพิ่นก็เข้าไปอยู่เด่นตัวหนึ่งเนาะพี่น้อง สองงวดเด่นของเพิ่นก็บ่ทันหลุดเด้อค่ะ สองตัวมาหนึ่งตัว ก็ถือว่ายังเดินอยู่เนาะพี่น้อง เซียนอุบลคนโก้ เซียนอุบลคนโก้เพิ่นก็ยังถือว่าเดินอยู่ค่ะ สองงวดเพิ่นก็ยังบ่ทันหลุด สองตัวเพิ่นก็มาตัวหนึ่งอยู่ นี่งวดที่สามมื้อแลงวันที่ 17 ไผจะตามต่อ เซียนอุบลคนโก้ค่ะ แคปหน้าจอค่ะ แคปหน้าจอไว้ เตรียมต่อเนาะ ไปต่อมื้อแลง เซียนอุบลคนโก้เพิ่นให้มา 4 กับ 1 ค่ะ สองตัวสี่หาง 41 42 12 10 เบิ้ล 44 กับ 11 ค่ะ สามตัวสามหาง 410 141 114 ค่ะ เด่น 4 กับ 1 ทอกัน เน้น 41 กับ 10 ค่ะ สามตัวเน้นหางเดียว 410 ไผจะตามต่อกับเซียนอุบลคนโก้ แคปหน้าจอค่ะ แคปหน้าจอไว้ ลุ้นมื้อแลงเนาะพี่น้อง กราบขอบบุญขอบคุณเซียนอุบลคนโก้หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อกับดาดาพาปัง ดาดาพาปังก็หลุดไปเด้อค่ะพี่น้อง 395 สามตัวบน 63 บ่มีบ่เดินเนาะ หลุดทั้งเด่นค่ะพี่น้อง สองงวดติด เงียบเลย ดาดา ดาดาพาปังค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ทั้งสองงวดเพิ่นหลุดไปเนาะ ดาดาพาปังค่ะ ดาดาพาปัง เจ๊ตาเป็นกำลังใจให้คือเก่า แล้วก็เอฟซีผู้เพิ่นใจดีอยู่เนาะค่ะ เพิ่นใจดีอยู่ เพิ่นเข้ามารับชมรับฟัง ให้กำลังใจจากเจ๊ตา ว่าซั่น กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามาให้กำลังใจเจ๊ตาเนาะ ดาดาพาปังค่ะ ลาวพัฒนามื้อนี้เพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 82 81 20 21 ค่ะ เบิ้ล 88 กับ 22 สามตัวค่ะ 82 820 281 ค่ะ เด่น 8 กับ 2 สองตัวค่ะ 82 กับ 20 สามตัวค่ะ 820 เพิ่นเน้นเนาะ สามตัวหางเดียว กราบขอบบุญขอบคุณดาดาพาปังค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อกับตาบรรทัดค่ะ ตาบรรทัดค่ะ หลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยแทนเพิ่น 395 เนาะ โอ้ เจ๊ตาเขียนผิดตัวนี้ เขียนผิดพี่น้อง 395 ไปเขียน 7 ขอโทษขออภัย หลุดสองงวดเด้อค่ะ หลังจากทั้งบนทั้งล่างแล้วหลุดไปเลยเนาะ ตาบรรทัด สองงวดแล้วพี่น้อง เป็นกำลังใจให้คือเก่าค่ะ มาตามต่อมื้อแลง อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ แทนตาบรรทัด เด่นค่ะ มื้อนี้เพิ่นให้มาบน 8 ตัวเดียว เด่น 8 ตัวเดียว สองหาง 80 81 สามตัวสองหางค่ะ 881 080 ค่ะ ล่าง 0 ตัวเดียว 04 03 ค่ะ เน้น 80 เด้อค่ะ บน ล่างเน้น 04 ค่ะ ตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เพิ่นก็ให้โดยดีเสมอมา บ่ว่าจะเข้าจะหลุดเนาะค่ะ กราบขอบพระคุณหลายๆ รับสายด่วนค่ะ รับสายด่วนเพิ่นมาตัวหนึ่งอยู่ค่ะ 395 สามตัวบน 63 ล่าง สองตัวมาหนึ่งตัวค่ะ รับสายด่วน สองงวดอยู่ค่ะ สองตัวมาหนึ่งตัว ก็ยังบ่ทันหลุดเนาะพี่น้อง เพิ่นยังเข้ามาอยู่ ตัววิ่งรูดของเพิ่นค่ะ สองตัวเพิ่นให้เพิ่นก็มาตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ รับสายด่วน เอาแนวทางใหม่มื้อนี้ค่ะ วันที่ 17 ของเพิ่น เด่นค่ะ เพิ่นให้มา 4 กับ 2 สองตัวสี่หาง 42 41 20 21 ค่ะ เบิ้ล 44 กับ 22 สามตัวสามหาง 442 220 421 ค่ะ เด่นทั้ง 4 ทั้ง 2 เด้อค่ะ ทอกัน เน้น 24 42 กับ 20 ค่ะ เด่นเน้น 442 ค่ะ สามตัวหางเดียว สามตัวหางเดียว 442 ค่ะ สองตัวก็ 42 กับ 20 ไผจะตามต่อรับสายด่วนก็แคปหน้าจอค่ะ รับสายด่วน แคปหน้าจอไว้ต่อมื้อแลง กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตามในช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง แนะนำเข้ามาได้เด้อค่ะพี่น้อง ติชมเข้ามาได้ กดไลค์กดแชร์กดติดตามแล้วก็คอมเมนต์ติเพื่อก่อค่ะ เจ๊ตาน้อมรับทุกคำติชมเนาะค่ะ น้อมรับทุกคำติชม คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่งค่ะ มื้อนี้ก็ขอให้สุขภาพร่างกายแข็งแรง ขอให้มีความสุข เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ